Subscribe me. 아낌없이 주는 나무. 옛날에 한 그루의 나무가 있었어요. 그리고 그 나무에게는 사랑하는 소년이 있었죠. 소년은 매일매일 나무에게 와서 놀았어요. 떨어지는 나뭇잎을 주워 모아 왕관을 만들어 쓰고 숲속에 왕자 노릇을 하거나 나뭇가지에 매달려 그네도 뛰고 사과도 따먹고 나무와 숨바꼭질도 했어요. 그러다가 피곤해지면 나무 그늘에서 단잠을 자기도 했죠. 소년은 나무를 무척 사랑했고 나무도 소년이 있어 무척 행복했어요. 그렇게 시간은 자꾸만 흘러 소년은 점점 나이를 먹고 자라났어요. 나무는 홀로 있을 때가 많아졌어요. 그러던 어느 날 소년이 나무를 찾아왔어요. 나무는 너무나 기뻐 가슴이 벅찼어요. 얘야, 내 가지에 매달려 그네도 뛰고 사과도 따먹고 그늘에서 쉬면서 즐겁게 지내자. 나무에 올라가 놀기에는 난 너무 커버렸어. 갖고 싶은 것도 많아지고 신나게 놀고 싶은 생각뿐이야. 난 물건을 사고 싶고 신나게 놀고 싶단 말이야. 그리고 무엇보다 돈이 필요해. 나무야, 내게 돈을 좀 줄 수 없겠어? 하고 소년이 말했습니다. 미안해. 내겐 돈이 없어. 내가 가진 거라고는 나뭇잎과 사과뿐이야. 그래, 얘야, 내 사과를 따다가 팔면 돈이 생길 거야. 네가 그 돈을 가지면 넌 행복해질 거야. 소년은 나무의 말대로 사과를 모두 따서 팔았어요. 나무는 소년에게 도움이 되어서 행복했어요. 하지만 소년은 그 후로 오랫동안 나무를 찾아오지 않았어요. 나무는 소년이 무척 보고 싶었어요. 그러던 어느 날 소년이 다시 나무를 찾아왔어요. 나무는 기쁨에 넘쳐 몸을 흔들며 말했어요. 얘야, 내 가지에 매달려 그네도 타고 즐겁게 지내자. 난 나무에 올라갈 만큼 한가롭지 않아. 내겐 나를 따뜻하게 해줄 집이 필요해. 나무야, 나에게 집을 마련해 줄 수 없니? 나에게는 집이 없는데 어쩌지? 이 숲이 나의 집이야. 곰곰이 생각하던 나무는 좋은 생각이 난 듯 밝게 웃으며 소년에게 말했어요. 얘야, 내 가지들을 베어다가 집을 지어. 그러면 행복해질 수 있을 거야. 소년은 나무의 가지들을 모두 베어 자기의 집을 지었어요. 나무는 소년에게 따뜻한 집을 마련해 준 것이 무척 행복했어요. 그러나 소년은 또 오랜 세월이 흐르도록 나무를 찾아오지 않았어요. 나무는 소년이 그리워 견딜 수가 없었어요. 그렇게 시간이 흐르던 어느 날 소년이 찾아왔어요. 얘야, 나와 함께 놀자. 나는 이제 나이가 많아서 나무에 올라가 놀 수가 없어. 대신 나를 멀리 데려다 줄 배 한 척이 필요해. 그럼 내 줄기를 찍어다가 배를 만들어. 그러면 멀리 떠날 수 있고 행복해질 거야. 소년은 나무에 줄기를 찍어다가 배를 만들어 타고는 멀리 멀리 떠났어요. 나무는 소년에게 도움을 줄 수 있어 행복했지만 정말로 행복한 것은 아니었어요. 나무는 오직 소년과 함께 있고 싶었던 거예요. 또 오랜 세월이 흐른 뒤 소년이 다시 찾아왔어요. 얘야, 이제는 너에게 줄 것이 아무것도 없어. 소년은 나무를 지그시 바라보더니 말했어요. 난 너무 늙었어. 이제 내게 필요한 것은 별로 없단다. 그저 앉아서 쉴 자리가 있었으면 좋겠어. 난 몹시 피곤해. 그래? 앉아서 쉬기에는 나무 밑둥이 최고야. 어서 이리 와. 내게 앉아서 푹 쉬렴. 소년은 나무 밑둥에 앉아 쉬었어요. 소년은 그렇게 오래도록 오래오래 나무 곁에 앉아 쉬었고 나무도 오래도록 행복했답니다.